এখানে আমার জাল লাগছে। মহা দেখা যায়, তাকে দেখার বাকি। এখন কবে? এখন কিতা করছো? তুই বুঝা তাই ও দেশ কোন জায়গায় গাইবি? ওই কিতা করছো এখন? আচ্ছা, যাই হোক, আমরা এখন আছি, খেজুরের দাম জানবো আর কলার দাম জানবো। হ্যাঁ, কলা আর খেজুর কি পরিমাণ চলছে, হ্যাঁ, ঠিক আছে না? এ বিষয়ে একটু আলোচনা করবো। আর ডিম এখন কেজি কেজি হিসেবে বিক্রি হচ্ছে, এটাও আমরা জানবো যে ডিম বলে এখন কেজি কেজি করে পাওয়া যায়, হ্যাঁ, কেজি করে পাওয়া যায়। তো ঠিক আছে, ডিমের আড়ত এবং কলার বাজার এখানে আমরা দেখি। কলার দাম বেশি না কম ভাইসাব এখন? একটু বেশি না নি? রোজা আইলে তো একটু থাকবো বাড়াইল, বাড়াইল থাকবো। কমবো নি আর? সামনে একটু কমবো নি? বুঝছি, বুঝছি। যাই হোক, এখানে ইটা কত করি বেচা লাগে? 20 টেকা আলি না নি? তো কলা আর দুধ, এটা রমজানের সেহরিতে লাগে না ইফতারে বা? সেহরিতে লাগে। আর ডিম শুনলাম এখন কেজি কেজি বিকে আছে নি? কেজি করি। কত? 260। আমি বুঝলাম না, ডিমর কালারে আর শার্টর কালারে মিলাইয়া বওয়ার কারণ কিতা? বিক্ত করি নি? আচ্ছা, যাই হোক, আগামীতে আমরা ডিমও কেজি কেজি করে নেব, এই আশায় আমরা থাকতে পারি, থাকতে পারি, কারণ সবটা কেজি এখন শুরু হয়ে গেছে। মাছ, বাইরো। ও, খাজুর নি? হ্যাঁ? 150 টাকা কেজি বেচে, ইটা দেখইন না? খাজুর? হ্যাঁ। খাজুর 150 টাকা অইলে তো টুকু বাজার কম, 200 অইতো আছে। 200 আছে। তে আজকে তো তুমি খাইয়া কইতা। ও, ইটা কত বেচরায় রে? হ্যাঁ? যাই হোক, আপনারা দেখছেন যে টুকের বাজারের খাজুর, কলা, এই ফল, ফ্রুটের দোকান সহ এখানে যে ব্যবসা আছে, এই ব্যবসা নিয়ে আমরা কথা বলছি। খাজুর কত অইলো ভাই সাহেব? 120 টাকা নি? ইটার জাত কি জাত? ইরাকি খাজুর ভাই। ইরাকি খাজুর? অরিজিনাল ইরাক থাকি আনছি। আর ইরানি নায় নি? না, ইরানি না। খালি ইরাকি? জি। আচ্ছা, আচ্ছা, ঠিক আছে। আর বাঘরখানি কিতা ইতা? বাঘরখানি, কাজী বাজার চ্যাম্পিয়নের বাঘরখানি ভাই। আচ্ছা, কত করি? ইটা খালি 5 টাকা রেট। 5 টাকা। জি। কেমন চলের ভাই সাহেব আপনার? আলহামদুলিল্লাহ, ভালা, রমজান মাস ভালা চলে। মার্কেট ভালা চলের নি? স্পেশাল ব্যবসা হয়। স্পেশাল ব্যবসা হয়? জি। আচ্ছা ভাই সাহেব, ঠিক আছে। চলুক আপনার। জি। মানষে বেশিরভাগ সুনামগঞ্জি দের ভাই। হ্যাঁ। যাই হোক, আমরা আপনাদেরকে এখানে দেখাচ্ছি যে খাজুর, কলা আর দুধ, এগুলো বিক্রি হয় বেশি রমজান মাসে। আমরা সেগুলোর বাজার, এটা রমজান মাস আসলেই আলাদাভাবে বিভিন্ন জায়গায় এই বাজারটা বসে। তা আমরা সেই বাজারটি আপনাদের কাছে উপস্থাপন করছি। তো আশা করছি আপনাদের ভালো লাগবে। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি আপনাদের কাছে নিয়ে আসছি এই খাজুর। এবং খাজুর কত করে? 100 টাকা। আচ্ছা, আচ্ছা। কেমন বিকের খাজুর? ইলা বিকের না নি? পয়লা রোজাত বিকছে নি? পয়লা রোজাত কেমন বিকছে? 10 কেজি। ও পয়লা রোজার গুন তো শেষ অইছে না, ওই যে ইফতারের সময় তো মাইনষে একটা একটা করে। ও শেষ অইলে আর এক সুপ বিকবো, হ্যাঁ? ওকে। যাই হোক, আমরা খাজুরের, কলার যে বাজার, সেটা আমরা আপনাদের কাছে ছোট্ট করে উপস্থাপন করছি। আশা করছি আপনাদের ভালো লাগবে। আপনারা দেশ বিদেশে যারা আছেন, আমাদের সাথে থাকেন। ভাই সাহেব নি? ও, ভালা আছইন তো আপনে? কিলা চলের আপনার ব্যবসা বাণিজ্য? গরম নাই? মোটামুটি চলে না নি? মাছি লইয়া মনে হয় বড় কষ্টত আছে। ইগুন তো হরাইল যায় না মনে হয়। তো খাজুর বাদে বেচা বাদ দিলে, আত ইখান কিতা করবা এতে বাদে? অভ্যাস নই যাইবো খালি ওলা ফাইলে ফাইলে। বাইন্দা রাখতে অইবো বাদে আত ইখান ঠিক করতে অইলে। না কিতা? ও দেখো চলের। ইয়া চালানিও লাগবো, আর নাইলে তো অবস্থা খারাপ। যাই হোক, মশা না, মশা না, এটা মাছি। মাছি খুব মারাত্মক একটা বিষয়। দেখেন কি অবস্থা, যেখানে মিঠা পায় সেখানে দৌড়ে যায়। ইতারে লইয়া আমরা খুব কষ্টত আছি। হ্যাঁ? অয়। যাই হোক, প্রিয় দর্শক, আমরা সিলেটের ম্যাগাজিন টিভি থেকে আপনাদের কাছে এই ভিডিওটি উপস্থাপন করছি। আশা করি আপনাদের ভালো লাগবে। রমজান মাসে আসলে যে জিনিসগুলো আমরা বেশি পছন্দ করি, তার মধ্যে রয়েছে কলা, খাজুর আর দুধ। এই ব্যবসাটি চলতেছে, তবে মশা মাছির যন্ত্রণায় অবস্থা খুবই খারাপ। এত মশা মাছি, এই যে দেখেন, হামাহামি করতেছে মশা মাছি। ওবা, ইটা মাছির কুনু ওষুধ নাই নি? নিম পাতা আনছো নি? কই তে, এরপরে তো দেখি আম আমি ডাকে। তো মাল থাকি মাছি বেশি লাগে। যাই হোক, মাছি সরানোর চেষ্টা করছেন তারা, কিন্তু হচ্ছে না। তারপরও কিছু থাকবে, যেহেতু মিঠা আছে, মিঠা থাকলে মাছি থাকবে। আমরা টুকের বাজারে আছি, টুকের বাজারের একটি দৃশ্য আমরা উপস্থাপন করছি, আশা করি আপনাদের ভালো লাগবে। চাচা, চলের নি বা? মালটা কত করি অখন? 160 টেকা নি? দাম কম লাগে বা আপনার গেছে? আছে অবশ্য সময় কম নি। ও না, আমি তো, না, আমি অখন দেখি আইলাম নাকি, বাজারর দাম তো আরো বেশি। ও, আপা, ইটা কত করি? 150 টেকা নি? মালটা 180 টাকা আর আপেল হচ্ছে 150 টাকা। যাই হোক, আমার মনে হয় এই দোকানে দাম একটু কম, কারণ এর আগেও আমি একটি ভিডিও দিয়েছি, আপনারা দেখেছেন। অন্যান্য দোকানের দাম বেশি, আপনারা এখান থেকে একটু যাচাই বাছাই করে নিতে পারেন। এটা হচ্ছে মাছ বাজারের গলির মুখেই প্রথম দোকান, ফল ফ্রুটের প্রথম দোকান। এখানে আসবেন, আমার কাছে মনে হয় দাম কিছুটা আপনার সস্তা হবে। আমি কিছুক্ষণ আগে এই মালটার দাম বা আপেলের দাম জেনে আসলাম, এখানে এসে দেখলাম দাম কিছুটা কম আছে। এরাও মাজন, ভালা আছো নি? কিলা চলের ফল ফ্রুট? ভালা চলের নি? আচ্ছা, আচ্ছা, ঠিক আছে। ও ভাই, ভালা আছো নি তুমি? ব্যবসা কিলা চলের? আলহামদুলিল্লাহ ভাই, খুব ভালা চলের। রোজাত চলের নি ফল ফ্রুট? আল্লাহর রহমতে খুব ভালা চলের। ভালা চলের না নি? আঙ্গুর কত করি? আঙ্গুরর রেট বাড়ি গেছে আজ 4 দিন ধরি, 240 টেকা হবে। 240? আগে আছিল 180, 200 টেকা। হয়। 240। আর মালটা কত? মালটা জাগাত রইছে 160 টেকা। 160 টেকা নি মালটা? আচ্ছা, আচ্ছা। তরমুজ ওইবার জাগাত রইছে, দাম বাড়ছে না। তরমুজ কত করি? আর আনারস একবারে অস্ত হয়ে গেছে দাম। আনারস? আনারস আলি বেচলাম 60 টেকা, 80 টেকা। গতবার থাকি তো এবার কম আছে। বহুত কম আছে, গতবার। গতবার কেজি কেজি বিকা শুরু হয়ে গেছে লাস্টে। হ্যাঁ। এবার বাজার খুব কম। চলের নি, ফল ফ্রুট চলের নি কিছু? হ্যাঁ, এবার রমজানে খুব ভালা ফল ফ্রুট চলে। চলের না নি? যাই হোক, আমরা আছি টুকের বাজারে। টুকের বাজারের ফল ফ্রুটের যে দোকানগুলো আছে, তাদের ব্যবসা কেমন চলে? টমেটো কত কেজি? এগুন টমেটো না, এগুন টমেটোর গুড়ি। এরা বা, তোমার কিতা বড় নিরাইছিরাই বই থাকলায়? ব্যবসা চলের না মনে হয়? আছইন নি ভালা? ওয়ালাইকুম সালাম। কিলা চলে? আনারস কত করি বিকের? এগুলা সিলেটির না বাইরর? হ্যাঁ, মধুপুরি। মধুপুরি আনারস তো মিঠা হয় না নি? আর শ্রীমঙ্গলেই আনারস মিলে না নি? শ্রীমঙ্গলিটা ছোট না নি আনারস? ছোট দেখছি, বেনো বেচে আছে আপনার। মালটা কত বিকের? 160 না নি? যাই হোক, মালটার দাম সস্তা আছে, মোটামুটি ভালো আছে। মানে শহর থেকে দেখলাম আমি, এনে দাম কম। হ্যাঁ। আর কাবির গ্যালারি, ডালিম কত করি কেজি? ডালিম আছে নি আপনার এনে? আচ্ছা, আমরা দেখি ডালিম পাইনি। ডালিম। কই বা, তুমি কই? তোমারে তুকাইয়া পাই না বেটা, তোমারে। না, লাভ করা এখান জিগাইছি না, কইছি বেচরা কত করি, ওখান খালি জানছি। লাভর খবর লইছি না। ফোন দিও। এটা দেশো আইছেন তো। না, ও কোথা রইছে, ওটা বইয়া একবার যখন মনে। 0171 66 কোন দিলাম ভাই? 0177166। হয়। কত আপনার লাস্টে? 52। আচ্ছা, কোন দিন না আমি? আচ্ছা, আচ্ছা। আইবো। ও ভাই, ভালা আছো নি? ডালিম নাই রে, ডালিম? ও সাইডে নি? ও, কত করি ডালিম? 280 টেকা ডালিম ভাই সাব, যেটা জানতে চাইছিলাম আমি কইলাম, 280 টেকা টুকর বাজারর রেট। শহরো মনে হয় একটু বেশি আছে, আমি একটু আগে শহরো দেখাই আইছি আপনারে। আমি দেখি আর শহরর দাম থাকি এখানো দাম একটু কম ফলর। শহরর দাম থাকি কম সব সময় থাকে না কিতা? হ্যাঁ। এলাকার যারা আছে সব যাওয়ার সময় বাসা কিনে আনে। আচ্ছা, আচ্ছা, বুঝছি। না, 270 টেকা। ফ্রান্সের নাশপাতি 270 টেকা। আর মালটা কত? মালটা 160 টেকা। তো যাই হোক, প্রিয় দর্শক, আপনারা দেখেন, আমরা রমজানে ফল যেটা আছে, আমরা সেটা আপনাদেরকে দেখাচ্ছি। আশা করি আপনাদের ভালো লাগবে। আর এখানে আরেকটি দোকান আছে, কাস্টমার অনেক দেখা যাচ্ছে। ওয়ালাইকুম সালাম, ভালা আছইন নি? চলের নি ব্যবসা বাণিজ্য? ভালা অর না নি? না, রমজানো তো একটু ফল ফ্রুট মানষে খাইন, শরীরটা একটু তাজা রাখার লাগি। মালটা নি? মাশাআল্লাহ, মাশাআল্লাহ। আমার কাস্টমার তো ভিড় করা দেখি। লইছইন নি? আচ্ছা, আচ্ছা। সবথেকে সেরা ব্যবসা নি? ঠিক আছে। আপেল কত? পাইকারি, খুচরা, সব ধরনের মাল। মালটা কত করি? মালটা খালি 160। আর কমলা? কমলা খালি 150। আঙ্গুর? আঙ্গুর 250। 250? হয়, হয়। এ তো অস্তা লাগি গেছে। হয়, আনারস 100 টাকা খালি। ইটা কোন দেশি আনারস? এটা অরিজিনাল শ্রীমঙ্গলি। শ্রীমঙ্গলি। মিষ্টি নি এগুলা? হয়, কড়া মিষ্টি। কড়া মিষ্টি জানে। জি ভাইয়া, 260। তরমুজ কত করে কেজি? কমলা। কেজি না ভাই, কমলা 150। আমি খালি তরমুজ। গতবার কেজি বেচছো না নি? জীবনেও না, এক নজরে কইলাম। গতবার নু বিকলো? সব পিস বেচছি, আমি কোনো কেজি বেচছি না। কত করি তরমুজ? তরমুজ কান্দা যাইলে তো কইতা লাও না, বেড়া হইল। ও, না, কাস্টমার না তোমার লাগি। ইটা সব আমার দল। বুঝছি। তারার গেছে বেচিলছো নি, ঠকছো তো ভালা অইলে। এটা আমি ঠকি সবসময়। ভালা অইছে, ভালা অইছে। হয়, হয়। ইয়ো কত করি, মালটা কত, তরমুজ কত করি পিস? তরমুজ ভাই, 200 টাকা থেকে লাগাইয়া 450 টাকা পর্যন্ত মাল আছে আমাদের। আছে, চলে নি তরমুজ? আচ্ছা, আচ্ছা। আর খেজুর কিতা অবস্থা? খেজুর উজুর চলের নি? খেজুর চলে, খুব ভালা খেজুর চলে। দোকান, কত দোকান আছে ভাই, যাও, হরিয়া লো। তুমি অনো লাগাইলে এনো কাস্টমার যেন কি ভিড় দেখো, অনো দেখো। কেনে? ইটা আমারও তো একটা দোকান। তোমার কই দোকান দেখো? ও তো চলের দোকান। তোমারও ব্যবসা চলের, ভালা। হয়, হয়। তাইলে দেও, ফল ফ্রুট ভালা অইলে দেও, তাই নয়া মেহমান। তোমার বড় ভাই নয়া মেহমান। তোমার ইফতারর দাওয়াত শুক্রবারে, তোমার লাইভও কইয়া। তুমি আইও ইফতারর দাওয়াত। শুক্রবারে পার্টি করতে চলের না কিতা? তুমি তো ইফতারো আমরারে আও না, তুমি তোমার দাওয়াত দিলে দাওয়াতও পাই না, বিয়াত দিলে বিয়ার দাওয়াতও পাই না। ইস রে বা, কলিজায় হাত দিলাইলা এখন ই কথা কইয়া। আইও। হয়। কিতা খবর, ভালা আছো? শুক্রবারে ইফতার দাওয়াত। ওকে, পার্টি নি? আমার এক কেজি আপেল দিলাম। আচ্ছা, দাও, জোরে, কিতা? না, মালটা না, মালটা না। এক কেজি আপেল দিলাম। এখন দিব মনে। ওকে। ভাই, তরমুজ কইবে? কত বেচছস? কত? তোর আফার গেছে নি? আফারে ভালা অইলা ঠকছস। ও, ঠিক আছে। কইয়া ঠকা, 40 টাকা দিবার লাগি। এক মাসর আধা বেতন দিলে তো অই যায়, আফা, ঠিক আছে না নি? হয়। কত আছো বিকছস নি? ঠিক আছে। ঠিক আছে। ঠিক আছে, টাউনো থাকি বেশি দাম আছে, আমি একটু আগে দেখি আইছি। হয়। না, টাউনো বেশি দাম, এতে কইরাম আমি, ইনো কম আছে। যাই হোক, আমরা সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলে আপনাদেরকে আসলে ফল ফ্রুটের দাম নিয়ে একটি ভিডিও উপস্থাপন করছি, আশা করি আপনাদের ভালো লাগবে। দেশ বিদেশে যে যেখানে আছেন অবশ্যই ভালো আছেন এবং ভালো থাকবেন। এখানে টুকের বাজার অনেক ভালো ভালো ফল ফ্রুট পাওয়া যায়, আপনারা দেখেছেন, আমরা দেখানোর চেষ্টা করছি। বিশেষ করে এই দোকানে অনেক ভালো ব্যবসা হয়, তাদের মুখ ভালো, প্রেমও ভালো, হ্যাঁ, এবং তাদের আন্তরিকতাও ভালো। ভাই সাহেব, কাস্টমার নি? চিনি চিনি লাগে। আমার বাড়ি কোনা না? না, না, মানবতার খাতিরে, মানবতার কল্যাণে 180 টাকা। যাই হোক, এখানে হচ্ছে কলার বাজার। কলা আপনারা দেখছেন, কলার বাজার গরম। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি নারকেল এবং গুড় সহ সব ধরনের আইটেম এখানে রয়েছে। আপনার তো সিজন ব্যবসায়ী দেখা যায়, কখন দিয়ে ফাল্টাইলিছেন? হয়। কলা চলে, মানে কলার দাম কিলা অখন? বেশি না নি? চলে নি কলা? হয়। কলা তো আসলে সব ফ্যামিলিত লাগে রোজাত। কম বেশি। কলার দরকার। যাই হোক, তো যাই হোক, আমরা আপনাদেরকে দেখালাম যে টুকের বাজারে কলার ব্যবসা, ফলের ব্যবসা, দাম এবং মান কি পরিমাণ চলতেছে, এ বিষয় নিয়ে ছোট্ট ভিডিও ছিল আমাদের আজকে। আপনারা দেশ বিদেশে যারা আছেন, অবশ্যই আমাদের সাথে আছেন, সাথে থাকবেন, সেই প্রত্যাশা, সেই আশা রাখছি। এখানে ভালো ভালো গুড় আছে এবং নারকেল আছে, সব কিছু পাওয়া যায়। সবজির বাজারেরও বিশাল অবস্থা, অনেক খসখসা সবজি পাওয়া যায় টুকের বাজারে। সব মিলিয়ে আমরা একটি ভিডিও আপনাদের কাছে উপস্থাপন করছি টুকের বাজারের কিছু দৃশ্য। এই দৃশ্যগুলো নিঃসন্দেহে আপনাদের ভালো লাগবে এবং আমরা চেষ্টা করবো আরও দু একদিন পরে মার্কেটের, টুকের বাজারে যে কাপড়ের মার্কেট আছে, সেই কাপড়ের মার্কেটের অবস্থা এবং, হ্যাঁ, সেই কাপড়ের মার্কেটের অবস্থা এবং পরিস্থিতি তুলে ধরার জন্য। না বা, রোজা বা। চলে নি রো, ভাই সাহেব? কিতা খবর উপরতে? চলে নি কলা? ভালা চলে না নি? ধন্যবাদ আপনাদের সকলকে।